สวัสดีค่ะทุกคน มาค่ะ มื้อนี้คือได้จานเปล่าวะติ มื้อนี้สิมาเฮ็ดข้าวปุ้นซาวให้เบิ่งค่ะพี่น้องค่ะ เพราะว่ามีพี่น้องถามเข้ามา น้องวิวเฮ็ด บอกวิธีเฮ็ดนะแม่ เฮ็ดให้เบิ่งแหน่ว่าซั่น อยากกินนำและเฮ็ดบ่เป็นค่ะพี่น้องค่ะ มาเดี๋ยวมื้อนี้น้องวิวสิเฮ็ดให้เบิ่งแบบง่ายๆ เด้อพี่น้องเด้อ เฮาใส่ข้าวปุ้นเข่ง ผู้ใดสะดวกข้าวปุ้นแบบใดก็สามารถเลยเด้อพี่น้องเด้อ แต่นี้ข้าวปุ้นเข่ง กินน้อยกินหลายส่ำใดก็ใส่เลยพี่น้อง เฮาซื้อมานี่เฮาสิล้างก่อนก็ได้เด้อพี่น้อง หรือว่าบ่ล้างก็ได้ แล้วแต่ อันนี้อยากกินแล้วพี่น้องเอ้ย ถ่าบ่ได้แล้ว แล้วก็ใส่น้ำเปล่าพี่น้อง น้ำเปล่านี่ถ้าให้ดี ถ้าบ่อยากท้องอืด เอาไปต้มก่อนเด้อพี่น้อง ต้มใส่กับปลาแดก ปลาแดกขวดเฮานี่แหละพี่น้อง มักปลาแดกยี่ห้อใดจัดค่ะพี่น้องค่ะ ส่วนตัวน้องวิวมักอันนี้แม่เหรียญ มันตุ้งดีหั้นนะ แล้วก็บ่ค่อยหวานปานใดพี่น้อง ใส่ไปเลยค่ะ แนะนำว่าน้ำเปล่าบ่ต้องใส่หลายเด้อพี่น้องเด้อ ใส่หลายแล้วมันสิเฮ็ดให้ปลาแดกเฮาบ่ข้น ใส่ไปซะก่อนสามบ่วง ถ้าผู้ใดข้าวปุ้นหลายกว่านี้ก็ใส่หลายกว่านี้ก็ได้เด้อพี่น้อง เดี๋ยวน้ำมันสิน้อยโพด มันก็สิบ่แซ่บ ต่อมาปลาร้าจ้า สามเหมือนกัน สามก่อนนะ เฮาค่อยซิมหั้นนะพี่น้อง ใส่ไปเลย ฉบับง่ายๆ ฉบับคนขี้คร้านเด้อพี่น้องเด้อ แล้วก็อายิโนโมโตะ ความแซ่บนำอันนี้แหละพี่น้องเอ้ย ใส่ไปเลย แล้วก็น้ำตาลจ้า ผู้ใดมักหวานหน่อยหวานหลายใส่ได้เลยจ้า ตามความชอบ ผู้ใดบ่กินน้ำตาลก็บ่ต้องใส่เด้อพี่น้อง ต่อมากับพริกป่น พริกขั่วเฮานี่แหละพี่น้อง ขั่วใหม่ๆ หอมๆ อันนี้ก็สายจวดก็บ่ต้องสืบแล้วพี่น้อง เฮามันก็คนแซ่บคนจวดอยู่แล้วเนาะ ใส่ไปเลยค่ะ จุกๆ โอ้โอ้โอ้ กระจุยกระจาย โอ้โอ้ พี่น้องเอ้ย กระจุยกระจายอีหลี คนค่ะพี่น้องบัดนี้ ระวังเส้นมันกระเด็นเข้าหูเข้าตาเฮาเด้อพี่น้อง ถ้าเฮาเอาเส้นไปล้างก่อนนี่ เส้นเพิ่นสิแตกออกจากกันพี่น้องเอ้ย มันสิคนง่าย คนจ้า คนจ้า โอ้ สีคือบ่อยากจวดปานใดเนาะ น้องวิวคันกินข้าวปุ้นเนี่ยต้องสีจวดๆ เด้พี่น้อง เฮาแนมแล้วมันก็เป็นตาแซ่บหั้นนะ สีมันจวด เขาว่าใส่บักเผ็ดหน่อยแล้วสีมันบ่จวดกะ แค่เบิ่งมันก็บ่เป็นตาแซ่บเลยหั้นนะพี่น้อง แต่ผู้ใดกินเผ็ดกะ ผู้ใดบ่กินเผ็ดกะคือว่าแหละเนาะ นี่ค่ะพี่น้อง ก็สิได้ประมาณนี้ เฮาก็ซิม เฮาก็ซิมเบิ่ง มันได้รสชาติที่เฮาต้องการหรือยัง ปานเฮ็ดเอา เนี่ย ขออนุญาตเซตโต๊ะก่อนพี่น้อง เฮาได้รสชาติที่เฮาต้องการแล้ว แล้วก็จวดได้เลยค่ะ มื้อนี้ขออนุญาตกินกับถั่วงอก ถ้วยพูนๆ นะคะ แล้วก็ไม่มีเม็ด วันนี้มีเม็ดกระถินใหญ่พี่น้อง กระถินใหญ่ บ่มีเม็ดอาหาร แต่มีกระถินใหญ่ค่ะพี่น้องค่ะ ใส่ลงไปเลย โอ้ ขี้ตั๋วเฮาตัวนี้เนาะ เม็ดหนึ่งเอามาตาบใส่ของเฮาเด้พี่น้อง หักแบ่งครึ่ง ขี้ตั๋วเฮาตัวนี้ เอาไว้มื้ออื่นมันสิเสียบ่วะ มาจ้าทุกคน ขออนุญาตตาบใส่เม็ดนี้ก่อนเลย เฮ็ดบ่ยากค่ะพี่น้อง ง่ายๆ กินบ่วงคือบ่อยากคือปานใด มันบ่แซ่บว่ะ กินบวบ ข้อยอยากซดน้ำพี่น้อง เราต้องซดเอาน้ำใส่แบบนี้ น้ำอยากหน่อยโพดพี่น้อง คันใส่น้ำเปล่าสี่ ปลาแดกสี่นี่สิพอดีเลย เคล็ดลับนะคะ ใส่น้ำเปล่ากี่ช้อน ใส่ปลาร้าเท่านั้น มันสิเป๊ะเลยพี่น้อง คำใหญ่เวอร์ ตำมันบ่ สู้กระถินน้อยก็บ่ได้เลยนี่ อะ